네, 안녕하세요. 제엔테크리뷰의 개사장입니다. 오늘은 그냥 심심해서 언박싱 영상 가볍게 한번 찍어보려고 해요. 요즘 개인 채널에 너무 영상을 안 올린 것 같아가지고 요즘 스튜디오도 조금 안정화되고 있으니까 이제 나름 영상도 좀 더 자주 올리게 되지 않을까 싶습니다. 네, 제가 최근에 그 11번과 11절 세일했었잖아요. 뭐 특별히 건질만한 게 많이는 없었는데 그나마 레노버 슬림 5 모델이 좀 저렴하게 풀렸더라고요. 이게 얼마였더라? 뭐 50만 원대인가? 60만 원인가? 하여튼 뭐 그 정도였을 건데 뭐 가격은 제가 스크린샷으로 좀 올려드리도록 하고, 제가 슬림 5를 옛날에 좀 자주 추천을 드렸던 편이거든요. 근데 최근에 막 슬림 5 프로다 뭐다 프로 모델들 되게 많이 나와가지고 정작 슬림 5를 리뷰한 지는 꽤 오래됐더라고요. 그래서 2년 만에 슬림 5 기본형 모델을 리뷰하는 게 아닐까 싶은데, 간만에 뭐 좀 어떤 모습인지 보도록 하겠습니다. 제가 구매한 게 라이젠 5 바르셀로 5625U CPU가 들어갔고요. 5625U 맞나? 바르셀로 모델만 맨날 헷갈리는 것 같아요. 그리고 16GB 램 온보드로 들어가 있고 256GB SSD M.2 스롯으로 들어가 있고 2.5인치 하드베이가 하나 비어 있습니다. 그래서 제가 이건 나중에 500GB짜리 뭐 2.5인치 SSD를 추가할까 싶기는 합니다. 그래서 슬림5가 뭐 사실 뭐 대단히 특별히 볼 건 없는데 기본기는 그래도 어느 정도 해주는 나름 가성비 모델이잖아요. 특히 15인치 모델 중에서는 그래도 쓸만한 모델이 외산 노트북 중에 그렇게 자주 없단 말이에요. 뭐 그 대신 무게가 아무래도 조금 더 무겁기는 하고, 뭐 그램이나 삼성 갤럭시북처럼 막 고급진 정도까지는 아니긴 해요. 그래도 가성비 모델 중에선 나름 이렇게 메탈 재질로 돼 있어가지고 그래도 뭐 들고 다닐만 합니다. 뭐 막 슬림3는 진짜 완전 저렴이 싸구려 플라스틱인데 그것보다는 훨씬 봐줄만 해요. 그래서 사실 이 정도만 돼도 뭐 일반적으로 들고 다니는데 큰 불만은 없는 수준이긴 하죠. 네, 그래서 잠깐 박스 치우고 얘기할게요. 자, 그래서 여기 구성품을 보시면 뭐 충전기가 당연히 들어가 있고 65W겠죠. 65W 그냥 일반 레노버 65W 사각형 충전기고 슬림 모델은 아닙니다. C타입이라서 뭐 휴대폰 고속 충전기로도 같이 겸용 가능하니까 뭐 나름 C타입인 거는 장점이라 볼 수 있겠죠. 그리고 요게 그 2.5인치 SSD를 장착할 수 있는 뭐 추가 브라켓이라 보면 되는데, 가끔 가다 보면 요것도 추가 별매인 경우가 있거든요. 근데 다행히 요 모델은 요게 기본적으로 제공이 돼 있습니다. 그래서 추가 SSD 장착하는데 특별히 비용이 더 들어가진 않을 것 같아요. 그래서 제품을 한번 보도록 하죠. 일반적인 그냥 레노버 키보드 형태라 보시면 되세요. 여기가 방향키가 위아래가 좀 납작하게 돼 있다는 게 단점이라면 단점인데, 뭐 솔직히 저전력 노트북들 울트라북 대부분 이렇게 돼 있잖아요. 전 이제 이걸 단점이라고 지적하기엔 조금 애매하다는 생각은 듭니다. 그리고 얼핏 봐서는 트랙패드가 굉장히 좀 작은 게 눈에 띄는데요. 뭐 요게 한 2, 3년 전에 봤을 때 이 정도 트랙패드 크기면 그냥 괜찮다라 생각했는데 2022년 기준으로 보니까 좀 상당히 좁게 느껴지긴 합니다. 요것도 좀 넓혀주면 좋지 않을까 싶은데, 스피커 유닛이 아래에 안 보이거든요. 그러면 요게 상단 지향성 스피커라고 볼 수 있겠죠. 이 스피커가 있기 때문에 키보드가 내려오다 보니까 트랙패드 공간이 좁아진 그런 케이스라고 보시면 될 것 같습니다. 뭐 트랙패드 자주 사용하시는 분들 아니면 크게 신경 쓸 부분은 아니니까 뭐 그렇다 치고, 넘버패드는 4열로 정석적으로 다 들어가 있는 상태여서 넘버패드를 꼭 원하시고 15인치 화면을 원하는 그런 분들한테는 상당히 매력적인 선택지라고 볼 수 있겠습니다. 온보드 램인 게 조금 단점이긴 한데 16GB 챙겨주니까 뭐 이건 크게 관계없다 보고요. 여기가 지문인식 센서가 아마 될 거예요. 네, 되는 걸로 보이는데 나중에 한번 좀 테스트 해보도록 하고, 안면 인식은 아마 안 될 거예요. 그래서 여기 웹캠에 이거 스티커 붙어 있으니까 떼면 되고, 레노버 노트북들이 대부분 그렇듯이 이렇게 웹캠 차단 스위치가 따로 들어가 있습니다. 그래서 불안하신 분들 요거 차단해 놓고 쓰시면 될 것 같고요. 뭐 더 볼 건 없으니까 내부 구조를 한번 보여드리고 업그레이드 부품 어떻게 장착하는지 간단하게 안내 드리고 마무리를 하도록 할게요. 그래서 나사 모양을 보면은 별 모양이고 아마도 톡스 T5 규격이지 않을까 싶거든요. 그래서 뭐 대부분 노트북들은 톡스 T5이긴 해요. 가끔 톡스 T4나 T6가 있기는 한데, 예, 조작은 잘 되고 나사 길이가 다 다르네요. 그래서 위치는 가능하면 기억을 해가지고 분류를 해주시면 좋을 것 같습니다. 아마도 여기 3개가 긴 거고 나머지가 다 짧은 나사이지 않을까 싶은데, 제가 기억하기로는 슬림5는 힌지 사이 여기가 좀 약점이, 여기가 분해하기 쉬웠던 것 같은데, 네.
손으로만 하긴 좀 어려울 수 있으니까 신용카드도 충분할 거예요. 이건 굳이 헤라 없이도 가능할 것 같으니까요. 여기 사이에 여기를 공략하니까 쉽네요. 이렇게 하면 한 번에 무리하게 뜨려고 하지 마시고 잘 안 뜯어진다 싶을 때는 이렇게 그 코너 부분을 공략해 가면서 진행을 하시면 됩니다. 네, 다 됐죠? 그래서 생각보다 중저가형 모델 치고는 내부 합판도 되게 마감도 완성도도 높고 짱짱한 것 같아요. 근데 이게 완전 풀알루미늄이다 보니까 열 전도가 조금 무릎 쪽으로 가지 않을까, 그러니까 합판 쪽으로 많이 가지 않을까 싶어요. 내부 구조는 CPU밖에 없는 내장 그래픽 모델이라서 듀얼 히트 파이프에 큼직한 쿨링팬이 하나 달려 있습니다. 그래서 내부 구조는 그렇게 크게 특이한 건 없을 것 같아요. 이게 아마 리얼텍 랜카드일 거고 좀 중저가형이지 않을까 싶어요. 그래서 만약에 무선 연결성 마음에 안 드신다면 요걸 인텔 AX 모델로 바꿔도 되지 않을까 싶긴 합니다. 스피커 유닛은 여기 위에 달려 있고요. 완전 정중앙은 아니고 살짝 측면으로 조금 쏠려 있긴 한데 뭐 사운드 밸런스에 큰 문제는 없지 않을까 싶습니다. 슬림5 시리즈 스피커는 뭐 그냥 평타 정도로 보시면 되는데 상단 지향성이라서 그나마 조금 플러스 점수를 받을 수 있지 않을까 싶네요. SSD는 2280 길이인데 242 모델을 연장 가이드를 끼워가지고 장착한 모습이 보이고요. 256GB고 뭐 그냥 적당히 저렴한 그냥 PCI 3.0 세대로 들어가 있지 않을까 싶습니다. 그리고 배터리가 조금 작기는 해요. 이게 55W시거든요. 그래서 약간 이렇게 니은 테트리스 모양으로 해준 게 좀 특징이라면 특징인데 그냥 배터리는 너무 크게 기대하진 않기로 하죠. 뭐 라이젠 모델이니까 조금 오래 버텨줄 수도 있긴 한데 그리고 이쪽에 2.5인치 베이 가이드가 따로 장착이 돼 있고 그리고 아까 보여드렸던 케이블 요거를 사용해서 이제 장착을 해주면 될 것 같습니다. 그래서 그거 외에는 뭐 크게 볼 거는 없을 것 같네요. 그냥 평범한 중저가형 모델의 내부 구조라고 보시면 되겠습니다. 뭐 엄청 좋지도 엄청 나쁘지도 않은 딱 그 정도 수준이라 보시면 될 것 같고요. 그럼 내부에서 볼 거 없으니까 이만 노트북 다시 닫고 혹시라도 이 제품에 대해서 궁금하신 분들이 있으시다면 요거 리뷰는 올라올 때까지 시간이 조금 걸릴 거거든요. 지금 다른 밀린 리뷰들 뭐 젠북 이런 게 있어가지고 그래서 댓글로 남겨주시거나 카페에 오셔가지고 문의글 남겨주시면은 제가 리뷰할 때 최대한 반영을 해서 그분에 대해서도 리뷰의 내용을 좀 다뤄보도록 하겠습니다. 무조건 약속드릴 수 있는 건 아니니까 그래도 너무 기대하지 마시고 뭐 그래도 최대한 소통하려고 노력하는 거라고 생각해 주시면 되겠습니다. 네, 그럼 노트북 나사 끼우는 거는 뭐 굳이 보실 필요 없으니까 영상 여기서 마무리 짓도록 하고요. 그럼 다음에도 개인 채널에 뭐 영상 언제 올라올지 모르겠지만 올라오면 재밌게 잘 봐주시면 감사하겠습니다.